현실 공간에서 개인정보 유출이 되기는 쉽지 않거든요. 우리가 뭐 개인정보를 말아서 다니지 않는 한, 적어서 어디다가 흘리고 다니지 않는 한, 현실상에서는 걱정이 많이 없는데, 우리가 뭐 어디 가입하고 뭐 하고 게시물에 게시글 올리고 뭐 이러면서 나도 모르게 내 정보를 인터넷상에다가 막 유출하는 경우가 많은 거예요. 피해 영상 한번 보겠습니다. 안 나오죠? 왜 이러지? 화면이 멈춰가지고 안 와요. 알았어요. 그러면은 영상을 틀면 되니까요. 왜 여기로 왔지? 다시. 지금 화면을 키웠더니 다른 데로 오네. 공용 컴퓨터에서 깜빡하고 잊어버린 로그아웃, 어떤 일이 발생했을까요?